자, 카운티 캠핑카를 개조한 모습을 리뷰하겠습니다. 15인승짜리를 하는 게 운전하기도 편코. 근데 차 크기는 똑같다면서요? 차 길이는 똑같은데 이 사람 저 사람 2종만 있으면 누구나 할 수 있으니까 나는 지금 운전 독박을 합니다. 우리 집사람 2종이다. 아, 15인승과 그러네요. 25인승의 네. 차이가 운전 면허증 차이네요. 네, 독박입니다. 운전 아주 혼자 독박입니다. 아하, 그래서 15인승을 추천을 네. 하는군요. 그리고 의자도 멋있고. 근데 의자 어차피 떼어내야 되는데. 그러니까 이렇게 꾸밀 필요가 없다 이거지. 의자를 몇 개 살리고 요런 공간만 만들어서 잠잘 수 있게 만드는 건 어떠냐 그런 의견이. 구조 변경도 할 필요 없이 제일 간단하게 돈 안 들게 할 수 있는 방법은 그거라고 생각합니다. 제가 그러면 만약에 제가 질문을 드리면 카운티 15인승을 사서 잘 수 있는 공간을 만들고 싱크대를 만들고 그 다음에 냉장고를 들여놓고 그 다음에 차량용 전기 뭐 인버터 혹은 뭐 그거 배터리 하고 그 다음에 에어컨 달고 최소한의 비용이 그러니까 돈이 문제인데 비용을 알고 싶은 건데 지금 시청자들 뿐이나 시행하시는 분들이 제일 궁금한 게 얼마나 들을까? 그렇지. 그거거든요. 응. 그건데 내가 가계부를 안 썼어요. 아니 가격을 안 써도 아까 뭐 50만원 뭐 50만원 그렇지. 그 인버터 것만 해도 한 50만원 하죠. 인버터 50만원 더 하던데. 용량이 높은 건 더 비싸고 응. 난 MD용 거를 썼는데 50만원, 5, 60만원 준 것 같습니다. 그리고 뭐 저런 뭐 적산계 사야지, 또 컨트롤 패널 사야지. 적상계는 무엇이고? 컨트롤 패널은 집으로 말하면 두꺼비 집. 아, 두꺼비 집. 적상계는요? 적산계는 이 차가 전기가 얼마나 남았는지, 얼마나 쓸 수 있는지. 계량기네, 계량기. 계량기입니다. 그리고 이제 물 펌프도 사야지. 아하. 싱크대 있으니까 물을 뽑아야 와야 되지 않습니까? 그렇죠. 그러니까 돈이 쏠쏠하게 조금씩 잘 들어갑니다. 계속 들어갑니다, 네, 돈이. 네. 그러면은 만약에 카운티 15인승짜리를 사는 게, 꾸며진 걸 사는 게 낫다, 이 말씀이죠. 사는 게 시간 투자하지. 예. 또 개고생하지. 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 그게 개고생이 즐거운 사람도 있을 겁니다, 나처럼. 예. 근데 그런 사람들은 뚜닥뚜닥 그냥 끌고 다니면서 꼭 이렇게 만들어 놓고 다녀야 되는 건 아니지 않습니까? 그냥 그렇죠. 잠잘 자리만 대충 이런 것도 바닥에서 자면 되잖아. 꼭 이렇게 해놓고 잘 필요는 없는 거 아니야. 그런데 그 바닥보다는 이렇게 의자도 필요합니다. 의자 같은 건가? 이거 한번 캠핑 우리도 이제 강원도 쪽으로 캠핑을 많이 갔습니다. 안반대기, 뭐 도깨비 카페, 뭐 강원도 영월 쪽, 홍천 쪽 그쪽에 딱 쓸었는데 다니다가 이거 꼭 필요하네. 또 와서 뚜덕뚜덕 만들고. 그렇게 했습니다. 그거야 뭐 손재주가 있으니까 가능한 이야기인데. 손재주가 없으면 무조건 맡겨야 됩니다. 저 중고로 그냥 사십시오. 중고차를 사서 맡기는 걸 추천한다 이거죠. 그것도 좋고, 예. 꼭 이 카운티가 말고, 예. 1톤 차로 1톤 차 사가지고 맡기면, 우리가 확장형 캠핑카를 만들어주는 데가 김포 어디에 있습니다. 아니 확장형이고 이렇게 캠핑카 만들어주는 것은 전국 어디에나 많습니다. 지금 엄청나게 많은데 중요한 거는 크기의 문제입니다. 크기. 예를 들어 뭐 카니발의 캠핑카를 할 건가? 그렇지. 차를 일단 선택을 해서. 그렇죠. 어떤 차를 이 정도는 돼야 돼. 카니발도 충분해 하는 사람도 있고. 그렇죠. 난 카메라 깝깝해. 우리는 이렇게 설 수 있잖아. 이렇게. 그렇죠. 차에서 딱 설 수 있잖아. 카니발은 다 쭈그리고 있어야 됩니다. 우리는 이렇게 서서 되지 않습니까? 카운티가 제일 적정하다고 난 생각해서
난 카운티를 선택했는데 저도 카운티가 가장 좋다고 생각을 합니다. 맞아요. 그냥 사다가 의자만 쫙 째려요. 몽졸이 쓴 의자만 딱 내놓고 그렇지. 남겨놓고 예. 난 몇 등승짜리로 예. 바꾸겠다. 예. 그 의자만 남겨놓고 싹 쓸어난 다음에 바닥만 난방해요. 예. 바닥 난방. 그거 그냥 끌고 다녀. 그럼 최고야. 돈도 안 들고. 아, 싱크대는 있어야지. 싱크대 조그맣게 만들면 되지. 이거 너무 커. 싱크대. 요만하면 돼. 요만하면. 이게 싱크대가 크다고요? 너무 커 이거. 뭐예요. 그리고 밖에 어닝을 달아야 돼. 어닝. 어닝이 뭡니까? 어닝 체형 이렇게 치는 거 있잖아요. 그거 어닝 얼마인 줄 아십니까? 모르지. 5, 60만 원 합니다. 응. 5, 60만 원. 뭐든지 손만 대면 5, 60이네. 5, 60이야. 근데 그럴 필요 없어. 나는 얼마에 했느냐? 어닝을 그 천을 한 3만 원 주고 샀고요. 샀고 저 뭐 있습니다. 간단하게 하는 방법이 있습니다. 그 생각이 안 나네. 역시 손재주가 많으시면 돈을 법니다. 기가 막힙니다. 그거 어닝 저리 가랍니다. 어닝 할 필요 없습니다. 어닝 하는 사람들은 미친 짓입니다. 카운티를 네. 잘 사야 된다. 잘 사야 됩니다. 차는 잘 사야 되는데 최소한 1,500에서 예. 1,500 위아래에서 사야지. 나처럼 이거 800만 원짜리 사면 약간 후회할 수도 있고. 근데 이 차는 아직 속은 안 썩겠어요. 그냥 저는 잘 끌고 다닙니다. 그래서 차한테 얼마나 고마운지 모르겠습니다. 그 차를 살 때 설명하고 앞라이닝 예. 그걸 다 깎아 먹었더라고. 그래 다 갈았어요. 그 확인을 못한 거 내 잘못이지 뭐. 확인 못한 내가 잘못이지. 그래서 결론은 꾸며진 걸 사라. 재주가 없으면 어떻게 만들 거야? 어떻게 만들 거야? 꾸며진 걸 사야지. 꾸며진 걸 사라. 아니면 꾸며진 게 사기도 3, 4천만 원 할 텐데 그것도 사기 싫으면 15인승짜리 사서 의자만 탈거하고 바닥에서 자고 보일러만 깔아라. 보일러 깔고 싱크대 하나 딱 하면 돈 들어갈 게 없어. 그러면 그리고 여기 좀 비춰주세요. 여기 남들은 여기 이쪽 남들은 이거를 쫙 이렇게 하는데 다 돈덩어리입니다. 이거 할 필요 없습니다. 자, 수납장 막 굳이 필요 없어요. 필요 없습니다. 이쪽 봐요. 이거는 기존에 있던 겁니다. 이거. 기존에 기존에 천장 살렸습니다. 맞아요. 살렸어요. 여기다 하면 되지 뭐가. 그리고 여기 뭐 이제 가다가 이렇게 떨어집니다. 달달달달 하면 이렇게. 여기다 망망 치면 되지. 뭐 그렇게. 이거는 잘 살렸습니다. 잘 살렸어야 돼. 기가 막히게. 여기도 이렇게 살렸잖아요. 편대고 쫙 깔으니까 얼마나 예쁩니까. 그러니까 이거 보통 정성 아닙니다. 이거. 진짜 잘했습니다. 이건 내가 자부심 가진 게 요거 창문 쫙 열리게 하는 거, 양쪽 다 열리게 하는 거. 그게 자부심이고. 또 뭐 하나 더 끌어놓을까? 뭐 없나? 뭐 없나? 싱크대는 너무 크고. 여기 이거 테이블 뭐. 테이블은 뭐 주문한 거고. 아니 주문해도 원래는 통이었었어요. 통. 예. 사람이 들어갈 수가 없어. 막 이렇게 하고 들어가야 돼. 이렇게 그래서 잘랐어. 이렇게 양쪽에 좀 잘랐어. 그리고 나 이 밑에는 달고 피면 똑같아지는 거야. 이것도 그냥 잘했고. 참. 노하우가 이렇게 쌓여서 다음에 캠핑카를 만들 때는 어떻게 하시겠습니까? 아까 말했듯이 15인승짜리 사가지고 그냥 의자만 탈거하고 보일러 깔고 싱크대 하나 놓던지 하고 이런 침상 같은 거는 침상 짜는데 얼마 안 들어요. 그러니까 이거는 침상 짜는 데는 얼마 정도 드느냐? 근데 그거는 견적이 나와. 내 손으로 하면 20만 원? 20만 원도 안 들어. 그래서 결론은 보일러만 깔고 그러면 최소한의 냉장고 하나, 싱크대 하나, 보일러, 그 다음에 인버터.
예, 최소한의 요것만 하면 그 배터리도 있어야지. 배터리. 배터리 내가 160만 원 줬다고 그랬는데 예. 중국산 저거 지금도 판매 하나는 모르는데 저기 약간 말썽이 있었습니다. 그런데 내 거는 괜찮아요. 근데 MD용 거 같은 거 살려면 한 200만 원 이상 줘야 됩니다. 그런 거 사는 게 속은 편할 겁니다. AS 때문에. 아, 네, 중국 거는 에이스가 좀 문제가 있으니까. 아, 그 2, 300짜리 예. 사면 안정적일 거라고 보고 또 필히 태양광을 태양광. 해야 되지 않을까. 예, 네. 태양광 저도 아주 좋게 네, 생각합니다. 태양광 있어야 되고 태양광으로만 되느냐 또 인버터도 필요하듯이 그 한전 충전기도 필요합니다. 태양광이 없을 때는 아. 한전 충전기 사고 이런 거 저런 거 이게 들어갈 게 많아요. 야, 최소한의 그래도 1,000만 원은 들어가겠는데. 난 솔직히 이제 정확한 계산하면 한 2천만 원 이상 들어갔다고 생각합니다. 아니 지금 2차 꾸미는 데는 2천만 원 이상이 들어갔는데 차값 빼고 차값 빼고 2천만 원 이상이 들어갔는데 음. 만약에 다음 차를 한다면 다시 한다면 예, 얼마 정도 들 것 같습니까? 최소한의 아까 말한 대로 보일러만 깔고 싱크대 하나만 놓고 그렇게 하면 예. 그렇게 하면 1,000만 원이면 되지. 1,000만 원도 안 들어가지. 그러니까 그- 얼만큼 축소하느냐에 딸린 거예요. 얼만큼. 그러니까 내가. 직접 해서 그런 거잖아요. 그렇지, 내가 직접 해서. 그런데 그 최소한의 그것만 해도 맡기면 비싸질 거 아닙니까? 당연한 거지. 그 사람 품값도 줘야지. 인건비 줘야 되니까. 그럼 인건비 줘야지. 비싸지. 2천만 원도 더 들어가지. 그러니까 그 전문가들한테 맡기면 예쁘게는 나오겠지. 나보다는 더 예쁘게 나오겠지. 약간 럭셔리하게 응? 나오겠지. 근데 그건 지불을 해야 돼. 그만큼. 그렇죠. 그만큼 페이를 지불을 해야 됩니다. 야, 캠핑카 꿈을 꾸고 있는데 정말 어렵습니다. 돈이 없는 사람들은 캠핑카 꿈을 꾸면 안 되는 걸까요? 아, 됩니다. 간단하게 그냥 이 사람들이 그럽니다. 이 차, 내 차도 뭐, 이거 캠핑카가 뭐야? 그래서 내가 뭐라고 했냐면, 이건 캠핑카 아니야, 집시카야. 아, 그렇죠. 집시카. 거지들 카야, 뭐 캠핑카를 하지 마다 그랬습니다. 그렇게 하고 살면 되는 거지. 아, 근데 제가 볼 때는 캠핑카 맞습니다. 맞아요. 그걸 어떤 시선으로 보느냐에 따라 혼자 달라. 꾸몄는데 이렇게 꾸몄으면 잘 꾸민 겁니다. 그렇지. 예, 아주 있을 거 다 있고. 럭셔리 해야 돼. 아유, 우리 집사람도 처음엔 안 탈라고 했습니다. 이게 무슨 캠핑카야. 타지 마. 그럼 나 혼자 다닐 테니까. 그러니까 그런데 타고 다니니까 좋아합니다. 좋아합니다. 이거 창문 쫙쫙 열리지. 네. 바닷가에서 딱 열어놓고 여기서 딱 이렇게 오시면 뭐 세상 다 가진 것 같습니다. 그렇지요. 아, 참 신랑을 잘 만났습니다. 좀 다른 것 때문에 그렇지. 여기까지였습니다. 공개된 장소라 뭐 다른 더 이상한 그렇습니다. 자, 지금까지 혼자 캠핑카를 꾸며오신 사장님의 이야기를 들어보았습니다. 추천은 꾸며진 걸 사라고 합니다. 재주가 없으면 손재주가 없고 손재주가 시간이 없고 시간이 없고 하신 분들은 그리고 또 손재주가 있고 해도 자재값이 계산을 잘 해야 된다고 합니다. 자, 판단은 여러분들의 몫입니다. 감사합니다.